ޤަތުލު ޝިބްހު ޢަމްދު. ޤަތުލު ޝިބްހު ޢަމްދަކީ މީހަކު ޤަތުލުކުރުމަށް ޢާއްމު ގޮތެއްގާ ބޭނުން ނުކުރާ ވަސީލަތެއް ބޭނުންކޮށްގެން، ޤަތުލުކުރުމުގެ ގަސްތު ނޫން ގަސްތެއްގާ އެހެން މީހަކާ މެދު ހިންގާ ޢުދުވާނީ ޢަމަލެއްގާ، ލޭގެ ޙުރުމަތްތެރިކަން ދެމި އޮތް މީހަކު މަރުވުން. އިސްވެދިޔަ ތަޢުރީފަށް ބަލާހިނދު، ޤަތުލު ޢަމްދާ ޤަތުލު ޝިބްހު ޢަމްދުގެ ތަފާތު ވަނީ އަންނަނިވި ދެ ނުކުތާއިން. އެކެއް، ޤާތިލުގެ ކިބާގާ މީހަކު ޤަތުލުކުރުމުގެ ގަސްތު ނެތުން. ދޭއް، ޤަތުލު ކުރުމަށްޓަކާ ގެންގުޅުނު އާލާތަކީ ޢާއްމުކޮށް މީހަކު މެރުމަށް ބޭނުންކޮށް އުޅޭ އާލާތަކަށް ނުވުން. ޤަތުލު ޝިބްހު ޢަމްދުގެ ބައެއް މިސާލުތައް. އެކެއް، މީހަކަށް ހާނިއްކައެއް ކުރުމުގެ ނިޔަތުގާ އަސާގަނޑަކުން މީހެއްގެ ގައިގާ ޖެހުމުން މީހަކު މަރުވުން. ދޭއް، ފަތަން ދަންނަ މީހަކު އިސްކޮޅު ނުޖެހޭ ފެންގަނޑަކަށް އެއްލާލުމުން އޭނާޔަށް ސަލާމަތް ނުވެވި މަރުވުން. ޤަތުލު ޝިބްހު ޢަމްދުގެ ޢުޤޫބާތްތައް. އުޚުރަވީ ޢުޤޫބާތް. ޤަތުލު ޝިބްހު ޢަމްދުގެ އުޚުރަވީ ޢުޤޫބާތަކީވެސް ޤާތިލަށް ނަރަކައިން ޢަޒާބު ދެއްވުން. ނަމަވެސް، ޤަތުލު ޢަމްދުގެ ޢުޤޫބާތަށްވުރެ ޤަތުލު ޝިބްހު ޢަމްދުގެ ޢުޤޫބާތް ލުއިވެގެން ވާނެ. ދުނިޔަވީ ޢުޤޫބާތް. ޤަތުލު ޝިބްހު ޢަމްދުގާ ދުނިޔަވީ ދެ ޢުޤޫބާތެއް ވޭ. އެއީ މަރުގެ ދިޔަ ދިނުމާ ކައްފާރާ އަދާ ކުރުން. ޤަތުލު ޝިބްހު ޢަމްދުގާ މަރާލެވުނު މީހާގެ ވާރިސުންނަށް ދިޔަ ދޭން ޖެހޭނެ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވާ ބަސްފުޅުގެ މާނައިގާ ވަނީ، ޗާބޫކާ އަސާއިން އޮޅިގެން މަރާލެވޭ ޝިބްހު ޢަމްދުގާ ވަނީ 100 ޖަމަލޭ. ޖުމްހޫރު ޢިލްމުވެރިންގެ ރައުޔަކީ، ޤަތުލު ޝިބްހު ޢަމްދުގާ ކައްފާރާ ދިނުން ވެސް ވާޖިބުވެގެންވުން. އެހެނީ، ޤަތުލު ޚަޠާ ފަދައިން، ޤަތުލު ޝިބްހު ޢަމްދުގާވެސް ގިސޯސް ހިފުން ވާޖިބުވެގެނެއް ނުވޭ. އެހެންކަމުން، ޤަތުލު ޝިބްހު ޢަމްދުގާ ކައްފާރާ ދިނުން ވާޖިބުވެފާ އޮތުން މާ އައުލާކަން ބޮޑުވެގެންވޭ. العظيم الغفور الشكور العلي الكبير الحفيظ المقيت الحسيب.